안녕하세요. 미래정원의 일상입니다. 오늘은 아빠와 아들 첫 번째 이야기 담았는데요. 오늘은 우리 집 나무하는 날입니다. 옥상 정원에서 1층 정원의 풍경을 바라보면서 지금 찍고 있습니다. 지금 아들과 아빠가 여기 옆에 야산 보이시죠? 올 봄에 그 숲이 많이 우거지고 태풍이 불면 흔들거리는 그 나무들, 너무 키가 큰 나무들을 저렇게 지금 저기 가깝게 보이시나요? 이렇게 이제 잘라둔 나무들이 있거든요. 그래서 그 나무들이 자리를 하고 있다. 나무가 마른 아이들을 챙겨서 이제 우리 겨울에 저희 집 가족이 즐겨하는 그 장작불, 모닥불을 피우는 재료가 되어줍니다. 그래서 그러니까 10월 말이나 이렇게 11월 초가 되면 아들과 아빠가 나무를 하면서 노는 그런 시간을 갖게 되죠. 지금 오늘 토요일인데요. 아침부터 가서 몇 개 이렇게 저렇게 주워옵니다. 오늘 자른다고 하네요. 회사에서 어마무시한 기계까지 들고 왔습니다. 기계 소리가 너무 커서 음량을 줄였습니다. 많이 줄였습니다. 그래도 느낌은 아시라고 이렇게 조금 소리를 넣어 두었는데요. 제가 기계 소리가 민감하다 보니 주변 분들에게도 민폐를 끼치는 것 같아서 저희 단지에 밴드가 있거든요. 그래서 죄송하다는 말씀까지 올렸답니다. 저렇게 작게 조각조각 잘라둡니다. 기계로. 그리고 이렇게 아들과 둘이서 잘라요. 도끼로도 자르고. 그래서 아들은 또 이렇게 주워서 담아 넣는 역할을 합니다. 아들과 아빠 너무 예쁘지 않나요? 이런 모습들은 아빠와 나무를 하면서 놀았던 기억, 이 특별한 기억, 도시에서는 경험하지 못할, 도시 내에 있는 인근 야산에서 나무를 해와서 이런 느낌을 경험할 수 있다는 건 아이에게 큰 행복 같습니다. 재미있게 보셨다면 좋아요와 구독 부탁드려요.